故事名稱：星光森林的奇妙冒險。各位小朋友晚上好，歡迎收聽今日嘅睡前故事時間。我係你哋嘅朋友妮可姐姐。今日我要帶你哋去一個神奇嘅森林——星光森林，一齊嚟聽下一個關於友誼同勇氣嘅奇妙冒險。好啦，快啲乖乖瞓好，冚好被仔，閉上眼仔，我哋一齊開始啦！喺一個好遙遠嘅地方，有一片閃爍住星光嘅森林，叫做星光森林。裏邊住咗好多可愛嘅動物朋友，例如有小兔仔莉莉、小狐狸菲菲、小貓咪咪。佢哋每天都喺森林裏邊好快樂咁玩，直至有一日，一件奇怪嘅事情就發生咗啦。嗰日嘅晚上，天空特別光，星星閃到好似要話俾所有人聽一個秘密咁。突然間，森林深處傳嚟一陣好微弱嘅光芒。莉莉、菲菲、咪咪好奇咁去睇個究竟。莉莉興奮咁就話：你哋快啲嚟睇下，呢度有一個好閃亮嘅光點啊！菲菲好疑惑咁話：咩嚟噶？睇起嚟好奇怪啊！咪咪好勇敢就話：喵，我哋去睇下咯，可能嗰度有寶藏呢。佢哋走近一睇，發現原來係一個閃閃發光嘅星星碎片瞓咗喺地下。小狐狸菲菲踎起身，小心翼翼咁執起佢。菲菲話：哇，好靚嘅星星碎片啊！我哋將佢帶返去啊，或者可以幫佢揾到主人呢。莉莉就話：但係呢粒星星碎片會唔會係嚟自天上面嘅星星噶？如果係，我哋要點樣幫佢翻上去呢？咪咪話啦：喵，我聽講星星碎片如果揾到佢嘅星星朋友嘅話呢，就可以翻上去天上面嘅啦。喵。於是佢哋決定幫助呢粒星星碎片揾星星朋友。而小貓咪咪提出咗一個好好嘅主意。咪咪話：喵，我哋可以去問森林裏面嘅智慧老樹，可能佢會知道點樣幫助星星碎片喎。佢哋走到去一個好巨大嘅古老老樹旁邊，老樹嘅聲音低沉而溫暖。老樹就話啦：小朋友，你哋揾到呢粒星星嘅碎片，佢係來自天空嘅星辰喎。如果想要幫助佢翻上天空上面，就要需要一個願望嘅力量。莉莉話：願望嘅力量？咁我哋要點樣做啊？老樹就話啦：只要你哋心中真心希望佢可以翻上去天上面，並且相信呢一個願望，就可以幫助佢實現噶啦。菲菲就話：我真係好希望呢粒星星可以翻到去天上面，讓更多嘅小朋友可以見到佢咁靚嘅光芒。咪咪又話：喵，我都係啊，我哋一定要幫佢。佢哋眯埋咗眼睛，心中充滿咗希望同埋願望。突然，星星碎片發出更光嘅光啊！哇，慢慢咁樣升起咗，越嚟越高，直至消失於星空之中啊！莉莉就話：哇，佢真係翻咗上天空啊！我哋成功咗啊！菲菲就話：你
個係我哋最勁嘅冒險，亦係我哋最美好嘅願望實現咗啊！而咪咪就話啦，喵，我哋要一直相信，只要心中有願望，就冇嘢實現唔到嘅。小朋友，今日嘅故事就嚟到呢度，記住每個人心入面都埋藏住一顆閃閃嘅星星。只要你相信，夢想就會成真。晚安啊，祝大家有一個甜美嘅好夢，拜拜。Look above at the velvet sky, where dreams like stars will glide and fly. Close your eyes, let the world drift away. The moon will sing, it's safe to stay. Dreamland whispers calling you near, with soft lullabies that you can hear. A tender tune beneath the stars, carry you to sleep where love never jars. Teddy bears and pillows so wide, sailing the clouds like a moonbeam tide. The night's a friend, it loves you so. With every twinkle, it lets you know. Dreamland whispers calling you near, with soft lullabies that you can hear. A tender tune beneath the stars, carry you to sleep where love never jars. A castle of clouds will hold you tight, guarded by magic